আমার একটা বাচ্চারে বা লইয়া 6 বছর থাকি বড় বিপদি অইছি। আর আমার বাচ্চাটার অপারেশন করাইতাম পারিয়ার না। আমি দেশর সব ভাইয়াইন্তর গেছে আমার অনুরোধ, আমারে সাহায্য করবা, আমার বাচ্চাগুতারে দিয়া। আর আমার নিজরও আত বালা নায়, আপনাইন্তে দেখতা পাইবা। আমরা আজকে আইছি এংলা বাজার জিপি, দত্তপুর বাজারর কিনারো, বাদে মহাকল গ্রামো। অউ দেখতে পাইতরা ছোটো বাইচ্চা ইটার, ইটারও মানে পায়খানার রাস্তা পেটেদি করিয়া দেওয়া অইছে, অলা নায়? জি। জন্মর কতদিন বাদে? জন্মর 2 দিনর দিন। জন্মর 2 দিন বাদে ডাক্তারে পেটেদি পায়খানার রাস্তা খুলিয়া দিছইন। এইমাত্র মানে আপনাইন্তরে দেখাইতাম পারি না, ইটা তো অনেকর ঘিন্না লাগবো, খারাপ লাগবো, যার কারণে আমি যখন ইখানো আইছি, আওয়ার পরে অউ কাপড় প্যাকিং করা খুলছইন, খুলার পরে দেখছি প্যাকিং তার মানে পেটর খানি বারই আইছে ওদিকে লাগাই। অউ ছোটো বাইচ্চাটা দেখরা নি আপনারা, অনেক মানে বয়স কত অইবো তার এখন? বয়স এখন 6 বছর পড়ি গেছে। 6 বছর পড়ি গেছে। অউ জন্মর পরে অউদিকে লেট্রিন করি করি বড় অর। তো আপনারা বহু সময় বহুত ভিডিও সাহায্য সহযোগিতা কররা, আপনাদের কিতা কইতাম, অউ অইলো 3 নম্বর patient, same patient. প্রথমে একটা ভিডিও আমরা বানাইছিলাম, এর মধ্যে আরেকটা বানাইছি, ইটা অইলো 3 নম্বর। এই বাইচ্চাটার বায় চাইতে বড় দুখ লাগের, বড় সুন্দর মায়াদারি বাইচ্চা। আর সবসময় সাহায্য সহযোগিতা কররা আপনারা। আপনাইন্তর গেছে আর কিতা কইতাম, প্রত্যেকটা ভিডিওত আপনারা পয়সা দিতরা, আল্লায় আপনাইন্তর সওয়াব দিতো। আমার একটা বাচ্চারে বা লইয়া 6 বছর থাকি বড় বিপদি অইছি। আর আমার বাচ্চাটার অপারেশন করাইতাম পারিয়ার না। আমি দেশর সব ভাইয়াইন্তর গেছে আমার অনুরোধ, আমারে সাহায্য করবা, আমার বাচ্চাগুতারে দিয়া। আর আমার নিজরও আত বালা নায়, আপনাইন্তে দেখতা পাইবা। আমিও রুজি রোজগার করতাম পারি না, আমিও বাড়িত বড় বিপদি অইয়া বইছি। আর আমার বাচ্চাগুতার বায় চাইয়া আল্লার ওয়াস্তে আমারে সাহায্য সহায়তা করবা। আমার দেশর ভাইয়াইন্তর গেছে আমি অনুরোধ করি কইয়ার যেন আমার বাচ্চাগুর বায় চাইয়া আর আমার বায় চাইয়া, আর আমার নিজর আতও নাই, বাড়ি ঘরও ইতা বেশ বালা নাই, তো ভাঙ্গা চাঙ্গা ঘর, আর আমার বায় চাইয়া আর আমার বাচ্চাগুর বায় চাইয়া আর আল্লার ওয়াস্তে আমার বাচ্চাগুতারে সাহায্য করতা। তো আপনারা যারা টেকা পয়সা দিয়া সাহায্য করবা, আপনাইন্তে তো আর করবাউ। আর আপনারা যারা টেকা পয়সা দিয়া সাহায্য করতা পারতা নায়, একটা শেয়ার করবা। যদি আপনার সম্ভব অয়, তে আপনার কুনু ধনী বন্ধু থাকইন, তে তান হোয়াটসঅ্যাপো ভিডিওটা শেয়ার করবা, আর নাইলে মেসেঞ্জারো শেয়ার করবা, নাইলে ফেসবুকে একটা শেয়ার মারবা, যাতে আপনার ওই শেয়ারটা কুনু এক ধনী মানষর কাছে গিয়া পৌঁছে। আর কেউরর দিল গলে যদি আর ইচ্ছা অয়, তে সাহায্য করবা। তো ইটা অবশ্য আমরা আরও অনেক মানষর লগে যোগাযোগ করছি, ই ধরনর মানে রোগ যেগুলা আছে, এগুলা নিরাময় অয়, সংশোধন আছে, ডাক্তারে আবার যেদিকে রাস্তা আছে ওদিকে রাস্তা করিয়া দিতা পারবা। তো এরাও বড় অইয়া, বুঝছইন না নি, আপনাইন্তর লাগি দোয়া করবো দুনিয়াত যতদিন থাকবো। আর কিয়ামতর দিনও আমরা এর প্রতিদান পাইমু, আল্লায় আমরারে দিবো। আমার মানে খুব বেশি মানে মনর মাঝে আঘাত লাগছে বাইচ্চাটার ই অবস্থাখান দেখিয়া। খালি পয়সা দিতা অইলে না, বাইচ্চাটার লাগি খাস করি দোয়া করবা। আমরা সবরও ছোটো ছোটো বাইচ্চাইন আছইন, নিজর না থাকলে ভাতিজাইন আছইন, ভাইগনাইন আছইন, সবরও বাড়িত ছোটো ছোটো বাইচ্চাইন আছইন, হাসি খুশি কররা, খেলাইতরা। বাইচ্চাটা কিন্তু খেলাধুলা করতো পারের না, কুনু দিকে যাইতেও পারের না। তার লগর সব ছেলেরা খেলাধুলা কররা, দৌড়াদৌড়ি কররা, হে ইটা থাকি বঞ্চিত। আর আজকে আর তো আরেক বছর গেলে তারে স্কুলো ভর্তি করতা, পরে পড়া থাকিও বঞ্চিত অইবো। আর যদি এর ভিতরে যদি আমরা ঔষধ করিয়া তারে ঠিক করিলাই, তে তার বাকি জীবনটাও সুন্দরে কাটিবো, হেও সুস্থ অইয়া উঠিবো, আর আমরা সারা সওয়াব পাইমু।